相信你來到哪？海洋公園啊。魚。魚。魚。哇，Oh my God，恁大啊！ 鯊魚嗎？ 係啊，鯊魚係。 鯊魚啊！ 鯊魚。 你會驚無？ 你笑麼个？ 鯊魚。哇，你看，恁大魚啊！還吂來，魚來咧，啊，鯊魚，鯊魚，哦。還有麼个？哇！恁多魚係無？這當厲害，恁大。 因為恁呢有上个 這二樓啊，三樓啊。 故所愛坐電梯。 哇！珊瑚。啊，恁多魚呢。哇，看。 在看他拍照。 恁靚啊，係無？恁多細个魚仔，著無？ 在跟大家介紹魚，對不對？係自己哦。係啊。會驚哦。你會驚哦？喂，你愛去哪？喂，做毋得。哇！ 有兩隻欸，我先過來一點。海豹。 很可愛，是不是？好，這個。這多高欸？蠻多水哦。哇，這樣哦。好笑。哇，有魚耶，在下面。 哇，下背還有魚仔。哇，你有看到當大个毛蟹，帝王蟹。 在拍什麼啊？是拍魚啊，拍魚。爸爸。你愛去哪？兩色魚。停毋下來呢，各位。係啊，這片無力啦。在哪裡？喂，喂，喂，喂。爸爸。買麼个？ 這個玩玩，這個可以玩玩。 爸爸。 好，爸爸。 爸。 525。 你時差按喇叭。 525。 卵條。有看著企鵝無？ 不要拿，拿，媽媽會用。 毋盼得食哦，毋盼得啉咖啡。 哎喲，你看。 哦，𠊎愛食囉。𠊎愛食咖啡囉，好無？𠊎愛食企鵝咖啡。 好啊。會太大。 好食。你看這企鵝當厲害，緊食緊啉，佢還在。還在。係無？佢還在係無？你看，企鵝。笑麼个？好。 爸爸要把企鵝吃掉囉。 還在。 他還真的看。歡迎講啊。 山狗大哦。 係山狗大哦。你確定？ 我不知道欸。蛇？ 蛇？ 蛇？ 鯊。鯊。鯊。 鯊。 鯊。很厲害。好，謝謝，謝謝。謝謝。黃色哦，那我直接拿就可以了。 對，直接拿。對，烏龜是綠色。 哎，小姐。 水獺好了，水獺。 水獺哦，你確定哦？好，好，謝謝。 好，幫我打開看一下，好。可以嗎？你們OK嗎？ 好，幫我開好了，好，好，謝謝。 三等是 小，三等，好，謝謝。 小水獺。 好。啊，這是海獺嗎？ 大家很喜歡這個，好不好？你看，好，抱得剛剛好。 很棒哦，抱著哈。 大家抱得剛剛好。 下禮拜見囉，很棒。正來尞。